ฮะหัวหน้าอยากให้ผมอยู่ต่อหรือเปล่าเอ้ยใช่ใช่เกี่ยวอะไรด้วยครับก็สู่ช่องของเราติ๊งติ๊งติ๊ง Hello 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 My beautiful lovely angels This is Jet from the Philippines I am a reactor and if you do have some videos guys that you want me to react let me know down in the comments below because we're gonna go ahead and talk there and today I am coming with you guys with another video coming from Thailand and this is a tale of 1000 stars and this is episode 6 and girl. Before anything else, guys, I want to say hi to you guys. How are you guys doing today? I do hope that you have a wonderful day today. My name is Jet from the Philippines. I am a reactor, and if you're new to my channel, and if you haven't subscribed yet, you can go ahead and click on the subscribe button down there. Yes, the red button is subscribe, and don't forget to click on the chatty bell, represent a subscribe button, so that you get notified once I upload a video. And also, guys, let me in the comments as well, what are your favorite videos that you want me to react next? And also, if you like this video as well, don't forget to share this video to your friends and loved ones. And lastly, please do follow my bros, which is the BL Reactors Online Society. And I'm gonna go and put a link in the description box below so you can go ahead and check them out, okay? And lastly, please do help me reach 22,000 subscribers by the end of this month, so please do help me with that, okay? And I cannot wait to see this, guys, so without further ado, let's get started! คนแบบครุฑเนี่ยน่าจะอยู่นานๆนะชุดโอ้ This is not good Oh, okay. ฟังดูเหมือนจะเป็นเรื่องเพ้อเจ้อนะทอฝันก่อนหน้าเนี่ยกูยังเล่นโมเดลตัวเป็นหมื่นโอ้แต่แค่ไม้ไผ่กระดาษเชือกก็ทำให้ผมสนุกได้ไม่ต่างกันแล้วที่ตลกที่สุดนะคือของเล่นพวกนี้มันทำให้ผมมีความสุขมากกว่าตอนอยู่ข้างล่างซะอีกเนาะผมเข้าใจที่คุณบอกแล้วนะความสุขบางครั้งมันก็เป็นแค่เรื่องง่ายๆไม่ได้ใช้เงินมากมายอะไรเลยOh my god. Dian! Dian! Sure. Dian! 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 Well, the doctor will find out. Or what?Oh my god, oh my god, oh my god. Dian!
Oh my god. Oh my god. Oh my god. Whose hand is this? Shoot. Wait, don't tell me that this is from Chief. Oh my god. Oh my god. Oh my god. So this is the oh my god. So he already know that wait, that's not the hand earlier, right? He really looks pale. Shoot. Okay. Now, yeah, man. Okay, Abby. Pimo, ครับ. ตอนนี้กี่โมงแล้วครับ. แล้วพวกเด็กๆอ่ะครับ. Mm-hmm.Oh, oh my god, so the doctor find out. That's different. Mm-hmm.เปลี่ยนมากี่ปีละประมาณ7เดือนนะครับ7เดือนนี่ยังกล้าขึ้นมาหมดอีกเหรออันตรายรู้ปะอือหือรู้ครับรู้แล้วทำไมบอกพี่ก่อนนะช่องเทียนเป็นอะไรขึ้นมาพี่จะเดือดร้อนแล้วนะ right ร้อยผูผมก็ไม่อยากปกปิดหรอกครับแต่ผมกลัวว่าถ้าพี่หมอรู้อะพี่หมอจะส่งผมกลับตอนนี้พี่ก็ยังส่งกลับพันนะพี่หมอครับผมขอร้องนะครับผมอยากอยู่ที่นี่ต่อจริงๆอะหมอ Will he confess ได้แต่ต้องสัญญากับพี่ก่อนนะว่าต้องดูแลตัวเองให้ดีกว่านี้ถ้าเกิดเรื่องแบบนี้ขึ้นอีกอ่ะพี่จะส่งตัวเรากลับจริงๆแน่ผมสัญญาครับ so if ขอบคุณนะครับพี่หมอ the doctor is not the one who picked those medicine then who I'm pretty much sure it's not the chief พี่หมอครับ เรื่องเปลี่ยนหัวใจอ่ะพี่หมออยากบอกคนอื่นได้ไหมครับหัวทุกคนเป็นห่วงโอ้โดยเฉพาะหัวหน้าโอ้พี่เข้าใจนะถ้าไอ้นั่นมันรู้อ่ะมันคงไล่ของเทียนกลับบ้านแน่นอน correct
พี่หมอครับตอนที่พี่หมอไปเอายาให้ผมอ่ะพี่หมอเปล่านะพี่ไม่ได้เป็นคนหยิบยาแล้วใครเป็นคนไปหยิบอ่ะครับโอ้ who is that guy ชาอยู่ตรงนี้ด้วยแล้วก็อายินก็ตรงนี้ถึงไหมไอ้สีเทียนไอ้เด็กไอ้เป็ดจะไรพังเจ้าอายี่อ่ะบอกว่าไอ้ตายแล้วผมไม่ได้กู้เป็นไรเลยเห็นไหมแข็งแรงจะตายไม่เป็นไรเลยเนี่ยเห็นปะอันนี้ทำอะไรกันอยู่อ่ะเขาเอาฟองมาแต่งโรงเรียนครับครับไอ้ครับน้าสวยมากเลยไหนใครเป็นคนคิดหัวหน้าเป็นคนคิดเจ้า แล้วทำงานเสร็จหรือยังยังแล้วไปทำงานThat look, my God. So he already knows what's going on. ตอนเนี้ยเดินตากฝนมาหาดีแล้วเหรออ่าฮะครับหายแล้วเนี่ยแข็งแรงจะตาย So he's acting like there's nothing wrong.What's wrong with him? Hey, Long Tae, please go with me. Hey, Long Tae, wait for me. What's... I'm kind of confused. Who is the person that picked that, Thorfinn's notebook? Long Tae, you're going to take the medicine, right? Oh my God! ครับ งั้นลองเทก็คงเห็น สมุดบันทึกของพี่ทอฟัน Oh my God! Will he confess? ไม่อยู่กับพี่ได้อะ ไหนพี่บอกไม่เคยรู้จักกับพี่ทอฟันมาก่อนไงOh my God, will you confess? ลองเทได้บอกเรื่องนี้กับคนอื่นบ้างหรือยังยังพี่ Okay, thank God. ผมอยากฟังจากปากพี่ก่อนท่อฝังเขาเสียแล้วอ่ะก่อนตายอ่ะเขาได้บริจาคอวัยวะเอาไว้แล้วหัวใจของเขาอ่ะก็มาช่วยต่อชีวิตให้พี่ Oh my God พี่ถึงมาที่นี่ไงมาสานต่อในสิ่งที่เขาทำค้างไว้ให้มันเสร็จอ๋อเราเรื่องใหญ่ขนาดเนี้ยทำไมพี่ไม่บอกพวกเราอ่ะตอนแรกพี่ก็ไม่กล้าพี่ไม่รู้ว่าพี่ควรจะบอกหรือเปล่าอ่ะพี่ไม่รู้พี่ต้องเริ่มยังไงอ่ะแต่พอเห็นทุกคนรักเราฝันมากขนาดเนี้ยแล้วทุกคนก็ดีกับพี่มากอ่ะเอาจริงตอนนี้พี่ยังไม่รู้เลยเว้ยว่าพี่จะเอาความกล้าที่ไหนไปบอกเขาไล่ทุกคนว่าเราฝันเขาตายแล้วอ่ะแต่ทุกคนก็ควรจะได้รู้เพราะพี่ก็ถึงหาทางอยู่นี่ไงขอเวลาพี่หน่อยเถอะพี่จะบอกทุกคนเองโอ้มายพี่สัญญาอ
Will you keep it? แล้วพี่เคยรู้เรื่องนี้หรือยังพี่ยังน้อยอ่ะตอนนี้ก็มีอยู่หนึ่งคนเนี่ย So you are only the one who knows everything. ไอ้สิเพียนว่าของไอ้กำลังจะได้ติดแล้วเนอะพี่ไปก่อนเถอะเดี๋ยวเด็กๆรออ๋อขอบใจนะไปเถอะพี่ไปIt must be difficult for him. Oh, Chief, you noticed it already. Okay.Oh my god, that's there. Oy. Now. Ah, ลองดูชอบมั้ยนี่ชอบเจ้าขอบคุณที่ใช้บริการสีเทียนบาร์เบอร์นะอ่ะไหนใครต่อไปมาสิครับผมครับครับผมมาต้อนครับก่อนไอ้เยะมาไหนผมยาวหรือยังเนี่ยฮะวันนี้มันวันอะไรนะวันพุธครับวันพุธเหรอครับอ้าวนี่มันวันพุธแล้วไอ้เยะไม่ต้องไปช่วยพ่อขนชาไปขายเหรอไม่ต้องครับของเก่ายังมีเยอะขนาดนี้ครับอ้าวทำไมอ่ะโอ้โอเคสุดเห็นอายุบอกว่าไม่ได้ลงกระสอบชากระไรอาทิตย์แล้วใช่ไหมครับโอ้ผมไม่ยังครับผมต้องเป็นห่วงครับเป็นเพราะผมไปมีเรื่องกับพวกนั้นใช่ไหมครับ I think so yeah ตอนแต่วันฮันอะภูเขาผมมาซื้อใบชาที่หมู่บ้านของเราแหบเลยบ้านอื่นๆต่างคนนี้ก็โดนกันหมดโอ้ my god it's because of that guy like the owner งั้นเราลองไปขายที่อื่นดีไหมครับมันบ่ง่ายอย่างนั้นนะครับพ่อเลี้ยงสักดาใช่ไหมครับโอ้ไม่ได้ yes พี่หมอน้ำให้ผมฟังนะครับว่าคนพวกนั้นน่ะเป็นคนของพ่อเลี้ยงอือฮึพ่อเลี้ยงเนี่ยเปิดเป็นคนกว้างขวางถ้าเปิดบ่อยากจะให้เขาขายชาได้เนี่ยบอกว่าโรงงานที่ไหนกบกล้าครับซื้อชาจากเขาหรอครับShoot. นี่ดีกว่าวันพุ่งผมจะลองไปอู้โรงงานที่ละปูนดูผมก็จะพูดอย่างว่าอย่างไรเนอะแต่ก็ยังดีกว่ามากล่องแล้วว่าอย่างนี้เออดี Oh my god this is a really big problem โอ้มันต้องเกิดหนักเนอะที่จริงไอ้ผมก็พอจะรู้เรื่องนี้มาก่อนอยู่แล้วแต่ว่าผมทำอย่างไม่ได้ก็เลยทำเป็นรับหูรับตาปล่อยให้เรื่องมันเลยเถิดมาถึงจุดนี้ได้ที่จริงผมต้องขอบคุณครูมากกว่าที่คอยเตือนสติผมไว้
ี้ไปถึงแม้ว่ามันจะลำบากแต่เอาก็ต้องทำเพื่อความถูกต้องอืม rightOh, guilty. ใจจริงอ่ะผมก็ไม่อยากรบกวนหัวหน้าหรอกถ้ามันไม่สำคัญจริงโอ้จะโทรหาใครเพื่อนอ่ะเพื่อนที่ลงไปเจอตกลงจะให้ยืมไหมไอ้ you're jealous ยังไงนะThat's a big... Oh, oh, oh my god. The guilt, my god.Right. Makes sense. เอางี้ ผมช่วยคิด ตอนนี้คุณกลับบ้านไปก่อน ผมส่ง Oh. Give your ring. Okay. Let me. Hey. นี่มันถุงชาผมนี่หาตั้งนานอ่ะอยู่นี่นี่เองผมว่าจะเอาไปคืนให้คุณอยู่ตากทิ้งไว้แบบนี้กลิ่นหอมหายหมดละมั้งเพิ่งซื้อมาจะหมดได้ยังไงโอ้โหนี่ไงกลิ่นหอมหายหมดแล้วโอ้ I think you're not smelling the tea bag but rather you're smelling the hands เงี้ยมือGot the moves. แต่ดอกชาก็หอมดีเพิ่งรู้ว่าทำน้ำหอมได้ด้วย Oh, that's why. That is why. หัวหน้าช่วยพรุ่งนี้ว่างป่ะ Oh.Oh, okay. รอนานเลยพี่มาถึงเหมือนกันเว้ยไปเลยไหม
ที่นี่นะเป็นแหล่งขายของฝากประจำจังหวัดรถทัวร์ทุกคันจะต้องแวะมาแล้วนอกจากพวกน้ำพริกกับไส้อั่วแล้วเนี่ยก็จะมีของทำมือจากหมู่บ้านเราเนี่ยแหละพี่ที่ขายดีมากโอ้พี่เห็นร้านนั้นปะร้านนั้นน่ะขายดีมากทัวร์ลงทุกวันลองไปดูไหมไปดิปะโอเคขอได้ไหมเนาะถามทางเจ๊ได้เลยเจ๊คนสวยครับโอ้โอ้พวกผมสองคนเนี่ยมาจากหมู่บ้านผาปันดาวนะครับพวกผมอ่ะอยากจะเอาถุงชาหอมมาเสนอขายให้ร้านเจ๊ครับนี่ครับเป็นตัวอย่างของจริงเนี่ยสวยกว่านี้นะครับโอ้ยน้องจะอี้อ่ะร้านพี่มีมากแล้วน้องไปถามร้านอื่นต่ออือหือโอ้ยเจ๊ร้านเจ๊เหลือที่ตั้งเยอะอ่ะฝากของพวกผมหน่อยดิฝากของพวกผมหน่อยนะไม่เป็นไรก็ได้พี่เดี๋ยวลองไปดูร้านอื่นก็ได้อุ๊ยอันนี้น้องลองเทนั่นก่อนพี่ชักผมด้วยนะครับอุ๊ยจากกาพี่จับได้กว่าเฮาอ่ะเกิดไปเป็นไกด์อาสาให้พี่ตอนที่พี่ไปแอลบนดอยพี่เก็บผู้ไปอยู่เดี๋ยวคุณออกได้ทุกคนผู้หวานหวานแม่คอยแน่อ่าฮะมาจากหมู่บ้านของลองเฮเลยนะโหแล้วอันเนี้ยลองเฮอ่ะทำเองกับมือนะครับใช่ปะใช่พี่แต่ก่าแล้วก็บอกพี่อย่าเคี้ยวฮึเคี้ยวแล้วก็วางไว้เด่นๆเอาเด่นๆเลยลูกค้ามาหันปุ๊บซึ้งปั๊บขาปุ๊บซึ้งปั๊บเลยโอ้ my god โอ้เสร็จไปแล้วอีกหนึ่งเฮ้ยเอางี้ลองเทเดี๋ยวลองเทนะไปฝั่งนู้นแล้วไปคุยกับร้านเขาดูเสร็จแล้วเนี่ยมาเจอกันตรงนี้โอเคป่ะได้พี่เออแล้วเนี่ยวันธรรมดาพี่ไม่ต้องไปสอนเหรอวันเนี้ยให้ครูช่วยสอนแทนเราโอ้ then okayโอ้วันนี้พี่จะมาสอนแทนครูเสียเพียง1วันนะโอเคอุ๊ปส์ใครทำพอดีได้บ้างอาสีเทียนมีไหนก็เจ้าพี่ก็ไม่รู้แล้วเป็นเมืองแบบครูทอฝันก่อก็โอ้ my god no No kids. ไม่หรอกอาฮะทุกคนไม่ต้องเป็นห่วงนะเรามาเรียนกันต่อดีกว่าไปเมืองหน้าเลยหัวหน้าชอบไปสวกใส่ไอ้สีเทียนใครบอกไอ้สีเทียนแล้วพี่เขาพูดว่าไงเขาบอกว่าหัวหน้าชอบแปลงหน้ายากเฮ้ยซูไปทำGo kids. Have fun, don't let out. Oh, pinky swear. Well, let's see.So let's see. Can I come for you?
ต้าทำอะไรอ่ะไอ้สีเทียนไปเด็กเป็นไงโอ้โหjealous รู้ป่ะโชคดีมากเลยหรือเปล่าที่ได้ร้องเพลงไปด้วยวันนี้ของเทเนี่ยฮอตมากเลยนะอะต้องไม่ขนาดนั้นตอนทุกรอบที่ไปทำเนี่ยเรียบร้อยดีไหมเออ well should he get jealous ข่าวนี้ก็คือตอนนี้มีสั่ง50ถุงครับ50ถุงยังไม่ได้หนึ่งกระสอบเลยเนอะนี่มันกำลังเริ่มสักกรรมพอมีคนรู้จักก็จะนั่งในนี่แหมแล้วเมื่อใดล่ะชาโมเนี่ยเนี่ยลากไว้ไม่ได้มันก็ราคามันก็ตกไปติ๊กติ๊กไอโรงงานที่เราพูนอ่ะคนว่าอย่างไรพ่อพวกเขาได้ยินชื่อพ่อเลี้ยงศักดาคนตั้งปุ้นเขาผมไม่อยากยุ่งเกี่ยวกับเขาล่ะแต่แต่น่ะตะวาเนี่ยคนของพ่อเลี้ยงติดต่อมาเหมือนกันว่าจะปิ้งมาซื้อชาของเขาแต่ก็จะขอซื้อในถึงราคาด้วยนะ Oh my god that is ridiculous นี่ใช่ใดอ่ะถ้าบอกขายถ้าบอกพูดเรื่องไปติ๊กแต่ถ้าตอนนี้เขายอมนะเขาก็ต้องยอมตลอดไปกันโอ้ my god แต่ผมเชื่อนะครับว่าถุงชาพวกนี้จะช่วยพวกเราได้แม่ผมก็เชื่อOkay, let's hope for the best that those sachet will not get ruined by the end of the day. Oh-hoy. Oh, this is from the thriller, right?ก่อนที่คุณเกือบทำลูกเขาตายคุณทำจนเขาส่งลูกกลับมาเรียนได้เลยแล้วทำไมครั้งนี้คุณจะทำไม่ได้ Very supportive แค่ดีนะตอนนี้คุณก็ไม่ได้อยู่คนเดียวแล้วนะจริงด้วยลืมไปได้ไงอ่ะว่าบ้านอิตาเย็บปักถักร้อยเป็นน่ะนี่ก็ขอบคุณนะหัวหน้าไปละรบกวนหน่อยนะครับอาม่าผมไม่รู้จะปรึกษาใครแล้วอ่ะอาม่าสอนผมก็พอครับที่เหลือเนี่ยเดี๋ยวผมทำเองจะไหวแกนะไอ้ทำเป็น50อันก่อนไม่ไหวก็ต้องไหวอ่ะอ๋อขอบคุณครับเพียนเพียนเพียนมาจากไหนกันเนี่ยผมพากำลังเสริมมาช่วยนะพี่เห็นอย่างเงี้ยนะแต่ละคนไม่ธรรมดานะพี่ตอนเด็กๆเนี่ยทำของเล่นเองกันทุกคนเรื่องงานฝีมือเนี่ยไว้ใจได้ไม่นะครับไว้ใจได้เลยครับผม
So they're going to do sachet. Okay. Make sense. Customizable. มากเลยนะทำต่อไปเลยทุกคนฟังพี่นะเดี๋ยวทุกคนเนี่ยปักชื่อตัวเองลงไปโอ้ทำนะทำเลยทุกคนทำเลยดีมากอีกครั้งทำไมอ่ะพี่เจ๊ครับถุงชาของผมเนี่ยพิเศษกว่าเจ้าอื่นเลยนะครับเพราะว่าทุกๆถุงเนี่ยจะมีชื่อของคนทำเนี่ยปักเอาไว้โอ้เด็กๆเนี่ยตั้งใจทำกันมากเลย Nice pitchอยากเอาพี่ไปขายตาเพื่อเลี้ยงสัปดาห์ผมก็ไม่อยากแต่จะให้เขาแยกยังไงผมว่าเขามาออกเสียงกันดีกว่าถ้าเสียงส่วนใหญ่ว่าขายอ่ะเขาเป็นกระดาษแน่นะครับมานี่ปักจื่อละอ่อนต้นแต่ตัดนี่น้ำหน้ามวนแต่เฮ้ยโอ้โหได้อยู่แล้วพี่ได้แล้วครับเข้ามาเปล่าครับถ้าเอิร์นก็มีลูกค้าที่กรุงเทพเนี่ยเขาสั่งถุงชาเรา 1,000 ถุงครับโอ้ยโอ้แต่ว่าผมกับพวกเด็กๆเนี่ยคงทำไม่ทันแน่ๆนะครับแกครับ This is a nice a very busy good news ถ้าอย่างนั้นไอ้ที่อยากจะไปช่วยครัวทำถุงชาYes. Good job. Like even though that it is uncertain, but then again, you'll see them supporting each other. So this is really a nice and good job. Good job.
ให้หมอมาจ่ายยาให้ชาวบ้านแวะมาดูกิจการช้างผมซะหน่อยรู้ปะโชคดีมากเลยนะที่ชาวบ้านมาช่วยเนี่ยผมได้ทำออเดอร์ทันนะข้างคุณนะเอา switch นะ switch already 1 2 3 switch เหนื่อยไหมไอ้ are you tired ค่ะ it's there ก็หลอกครับตัวว่าหางกระสอบเดียวหมอปอวันนี้ก็เลยเอามา3กระสอบเลยโอ้ขอบคุณนะครับป้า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 ยามก่อมีจื้อมีจูตอยเนอร์ดีดีปักหงงามเนอร์เออแล้วอย่าลืมปักที่ครูทองฝันไว้เนอร์เปิดครูเปิ้ลติ้งมานะโอ้ยครูทองฝันเองOh my god, you better tell them already, okay? You better. Okay. โอ้พี่ตัดสินใจแล้วหลังจบเรื่องของช้างเนี่ยพี่จะบอกความจริงกับคนเองโอ้Jealous. You're jealous. นี่มึงไปคุยกับน้องเทียนหรืออยู่ต่อให้เด็กๆยังไงยังวะอ้าวทำไมวะนี่มึงไม่ได้เข้าไปถามเขาหรอไม่ได้ถามอ่ะก็เห็นเขายุ่งๆกับน้องเทอ่ะโอ้ my god ยุ่งแหละยุ่งเรื่องของเช้าอ่ะเป็นเรื่องนั้นก็ดีวะกลัวจะพากันไปก่อเรื่องกันมากกว่าคิดมากกว่ามึงOh my god, you're being jealous. Oh my god. ตัวเด็กกันก็เป็นเรื่องธรรมดาเปล่าวะก็ใช่ใครมันจะอยากมาคุยกับคนดุอย่างกูวะ So pretty girl. ใส่กูทำไมกูเปล่าแต่ว่าอะไรวะเห็นอยู่วะเฮ้ยอาการแบบเนี้ยว่ามึงเนี่ยอือฮึโอ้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 
เออไอ้ครูกำลังลงไปตัวเมืองพอดีเลยอ่ะเออไลฟ์ครูเขาหน่อยไหมล่ะเออผมว่าเอาดิงั้นกูฝากด้วยนะเออฝากด้วยจ้ะขับพี่ๆนะ Oh my godไอ้จ๊อดเนี่ยคือไปเสร็จ Why you okay why แล้วก็ฝากบอกร้านเขาด้วยนะว่าของที่เหลือเนี่ยจะตามไปส่งให้พรุ่งนี้แล้วคุณไม่ได้ไปด้วยกันหรอตอนแรกก็ว่าจะไปอ่ะแต่ผมว่าผมไปช่วยเขาทำงานต่อดีกว่าอ๋อฮะเออนี่คุณผมฝากซื้อขนมให้เด็กหน่อยอันเนี้ยผมจะไปให้หมดละเอาน้องเพเอาของชาเนี่ยฝากหัวหน้าไว้นะเขาจะเป็นตรงให้เราอ่ะ for us ขอบคุณมากครับหัวหน้าดูไปเอาไปกันดีกว่าคืนนี้
Oh my god. The more he is jealous. Oh my god. Hello. He is jealous now. Look at his face. ก็เป็นไงบ้างครับขายได้ไหมโอ้ยสั่งแบบโปรขายนะกะเนี่ยปักเจอคนแปลงว่าจะอยากใครๆก็ค่อยได้ลูกค้าชอบอ่ะกูอยู่แมปแมปถุงชาปันดาวชาวเขาแปลงเองนะเจ้าโอ้ my god สวัสดีครับพ่อเลี้ยงอ่ะครับครูช่วงนี้ชาที่ชาวบ้านขายไม่ค่อยได้นะครับเราก็เลยต้องหาเรื่องอื่นทำไปเนี่ยครับผมก็ประสบแต่ผมว่าคงไม่มีผลกระทบต่อกิจการชาวของพ่อเลี้ยงหรอกนะครับโอ้ยหัวหน้าปูก็พูดเกินไปผมเองก็คนหาเช้ากินค่ำเหมือนกับชาวบ้านทั่วไปนะครับชุดครูคนนี้ไปแรงดีนะครับก็ตามภาษาเด็กกรุงเทพทั่วไปเขาเลี้ยงเดี๋ยวเขาก็เบื่อกลับบ้านแล้วถ้างั้นผมขออนุญาตเหมาทั้งหมดนี้เลยแล้วก็นี่ด้วยโอ้รวมทั้งนี้ด้วยถือว่าช่วยกันwant to help อ or you want to help them downบรรดาวไว้ลายสู้ตายสู้สู้ทุกคนเร็วคืนนี้ยังอีกยาวไกลนะเด็กๆเราจะทำล่ะตาหัวหน้าอ่ะทุกคนเสบียงมาแล้วโอเคลงเตะโอเคโอ้ my god ของพี่หมอน้ำนะครับแล้วก็ฝากแบ่งให้ช่างรอดแล้วก็หลังโอเคครับครับส่วนนี้ของเด็กๆเดี๋ยวพี่จะบริการเองโอเคไหมหลุดมิฟฟี่โอ้น้ำปากเร็วเติมพลังกันหน่อยใช่เหรอคนแบมือเร็วแบมือเร็วนี่น้ำปลาจ้าอร่อยแบมือบอสเทมถ้าหัวยังไม่ได้กินน่ะต้องก็ได้คนอื่นน่ะเขาชิมกันหมดแล้วเดี๋ยวหน้าแหละเอ้าหมดแล้วอ่ะเอาไว้ข้างหน้าผมซื้อมาให้แล้วกันนะอ๋อไปมึงเอาไปก่อนไม่มีจู้ตรงนี้นะชักช้าคือการหนูจะทานทีได้แล้ววะขอเทียนหมอไอหมอเฉยน้องเทียนครับไอหมอน้องเทียนพอมีชาเหลือๆไหมครับอันนี้เพื่อนพี่จะขอไปใส่ในเสื้อผ้าเอาไว้ขายหมดแล้วพี่โทษทีนะit won't work oh my god ขอบคุณนะครับขอบคุณนะครับเอากองๆไว้เ
ไว้นี่ก่อนก็ได้เนอะเดี๋ยวพูดไม่เจ้าเดี๋ยวอ้าจะมาขนขอบคุณนะช่างWait Don't you ever tell me that this storage here will get burned. Don't tell me, my God. Oh my God, please do not tell me, guys, that this...I am really hoping that this storage here will not get burned and like that Mr. Sakda will not be burning that house down. Because in that case, because the way he talked to Mr. Chief, it's like he has a big plan. And oh my God.And also this house here is far from the villagers. Okay. จริงๆผมชอบนะคนที่พูดพ่วนๆเนี่ยไม่อ้อมค้อมดีแต่ที่ไม่ชอบเนี่ยก็คือพวกปากไม่ตรงกับใจมากกว่า Right คุณหมายถึงใครผมก็แค่พูดตรงๆ Oh my god My god, you two are so cute. You're hiding your feelings to each other. God. Oh. Oh my god. He's asking him. คุณอยู่ที่นี่มานานเท่าไหร่แล้วประมาณ2เดือนได้แล้วมั้งก็เหลืออีกแค่ไม่ถึงเดือนก็จะครบกำหนดคุณอยากอยู่ที่นี่ต่อไหมหัวหน้ากำลังคอยผมอยู่ต่อหรอใจเปล่าเด็กๆเขาฝากผมมาถามคุณนะแต่ผมก็คิดว่าคนที่นี่ก็อยากคุณอยู่ต่อเหมือนกันอ่าฮะแล้วหัวหน้า อยากให้ผมอยู่ต่อหรือเปล่าเอ้ยใช่ใช่เกี่ยวอะไรด้วยYes. Just say it. Just say it. Khely is waiting. นับกันเซ็ตหรือยังครับผมไอ้นะจะได้ผมมีใครเข้ามาพูดหน่อยเสร็จแล้วช่างเดี๋ยวผมล็อกเองกลางกดโอ้ยไปกินข้าวต้มเลยกันนะครับดูใกล้เข้มตามไปดูใกล้ๆหมดเออคุณ
แล้วเอาไหมทุกใครนี่มันตบักเอ้ย Why it took so long?I thought it's sold already. ถุงชาถุงเนี้ยหอมกว่าถุงนั้นแน่ๆ Oh my god, I'm a pandemic. ตอนนี้คุณได้เก็บเอาไปขายแล้วเหรออันเนี้ยคุณจะได้รู้ว่าผมปังผิดก็ขายไม่ได้หรอกทำไมกันอ๋อกินใจอ่ะไม่กันHis chest, no? Like, look at that. It's... Oh my god, it's really pumped. Hola! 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 What's going on? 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 Oh my god, this is what I'm talking about earlier. My god, what the...That's what I'm talking about, guys. I really hate this. Oh my god. Oh shit. Oh my god. Careful. It's too late.
Oh my god, this is the second time around. Oh my god. Shit. Oh my god. Oh! He saved the kite! But this... oh my god... Okay. The kite. At the kite. ผมก็เดินดูไปเรื่อยอ๋อไม่ได้เกี่ยวว่าแนวหน้าทำกันหรอกผมยังไม่พูดอะไรเลยอ่าฮะเห็นเด็กบอกว่านี่แปลงเดียวของหัวหน้าหรอOh, okay. ขอบคุณนะหัวหน้าผมจะเก็บมันไว้เป็นความทรงจำของผม Oh, it does make sense now. So basically, he got that kite because of that. ช่วยกันทำคนเขาขอบคุณเนี่ยก็รับรับเลยจะเก็บทำไมAh, so that's why the tea bag. Okay. That's why. But then again, I know what the fudge. I don't like this.